నోబెల్ శాంతి బహుమతి పొందాలన్న అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ ఆకాంక్ష రోజురోజుకు తీవ్రమవుతోంది. తాజాగా అమెరికా ప్రతినిధుల సభ సభ్యుడు బడ్డీ కార్జన్ నోబెల్ శాంతి బహుమతి కోసం ఆయన పేరును నామినేట్ చేశారు. ఈ మేరకు నార్వేలోని నోబెల్ కమిటీకి ఆయన లేఖ రాశారు. ఇరాన్ ఇజ్రాయెల్ మధ్య శాంతి ఒప్పందం కుదర్చడంలో ట్రంప్ చారిత్రాత్మక పాత్ర పోషించారని కార్టర్ లేఖలో పేర్కొన్నారు. ఉగ్రవాదులను పోషించే అతిపెద్ద దేశానికి అత్యంత వినాశకర ఆయుధం అందకుండా చేశారని తెలిపారు. ఆయన నాయకత్వాన్ని నోబెల్ ప్రైజ్తో గుర్తించాలని కోరారు. సాధారణంగా నోబెల్ శాంతి బహుమతికి ఆయా దేశాల జాతీయ పార్లమెంటు సభ్యులు, విశ్వవిద్యాలయ ప్రొఫెసర్లు, ఇతరులు నామినేషన్లను సమర్పించవచ్చు. మరోవైపు నోబెల్ శాంతి బహుమతి తనను వరించకపోవచ్చని ఇటీవల ట్రంప్ తీవ్ర నిరాశ వ్యక్తం చేశారు. తాను ఏం చేసినా నోబెల్ ప్రైజ్ రాదని అన్నారు. భారత్ పాక్ మధ్య యుద్ధమాపిన, సెర్బియా కొసావో మధ్య పోరాటాన్ని నిలిపినా తనకు మాత్రం బహుమతి లభించదని విచారం వ్యక్తం చేశారు.